바로 하겠습니다. 1번 양, 2번은 티라노사우루스, 그 다음 고양이 트리케라톱스, 강아지 파키케팔로사우루스, 말 돼지 아니다 텐노조사우루스, 돼지 브라키오사우루스, 사자 오메이사우루스, 원숭이 오메이사우루스, 케찰코알툴루스, 닭 헤나미쿠스, 곰 모사사우루스, 카멜레온 디므로포돈, 판다 엘라스모사우루스, 목도리 도마뱀 틸로사우루스, 소 메트리노돈. 안 했어. 치타 갈리미무스, 15번 악어, 그 다음 오르티미무스. 자, 다 끝났습니다. 인사 감사합니다 하세요. 감사합니다. 끝.